เอ้ยยอม คักบ่ คักบ่ ถ้ำมา ถ้ำมา นี่เบ้อ ถ้ำทรายภูบ่าหนางเบิ่งนี่ ถ้ำทรายธาตุตาเสินแหละอันนี้ มันสิมีถ้ำหน้าผาเด้อเจ้าหลาน โอ้ ฐานทัพใหญ่ของเจ้าได้หม่องนี้ บ่ย่างพี่บ่ ดำ บ่ย่างมามลุงบ่พี่ พี่ คักได้ย่างพี่ บ่ย่างเนาะ อันนี้ก็บ่กดเจ้ากระเตอยู่พี่น้อง อันนี้หินนี่เขาเจ้าเป่าแต่หึงบ่ อันนี้ ทางเทิงเป็นถ้ำหน้าผาเด้พี่น้อง พวกเทิงไป สิมีถ้ำหน้าผาเด้ บริเวณถ้ำสหาย ภูบ่าด่าง ตำบลนาตาล มื้อนี้ ผู้ข้าปานคำพาชม พามาชมถ้ำสหาย เรียกว่าผาหยาดหม่องนี้ ไปพุ้นหน้าผาที่มีน้ำหยาดปับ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 เลยพุ้น นี่คือเป็นถ้ำสหาย ภูบ่าด่าง ตำบลนาตาล อำเภอเต่างอยเลย ตอนบ่ายมื้อนี้ผู้ข้าปานทองคำพาชม พามาชมภูผาป่าไม้ ถ้ำป่อง ธาตุตาเสิน ภูบ่าด่าง ตำบลนาตาล อำเภอเต่างอยนะ นี่คือเป็นบริเวณภายในถ้ำ ในถ้ำ นี่คือเป็นทางเข้าถ้ำนะนี่ เข้าไปนี่คือเป็นทางเข้าถ้ำนะ ผู้ข้าปานทองคำพาชมบ่เข้าไปดอก เอาภาพเข้าๆ พอส่ำนี้แหละนี่ นี่คือประวัติของแต่ก่อนน่ะมีขอคอมาอยู่ในถ้ำมันนะ ธาตุใหญ่เขาเจ้าได้หม่องนี้ ประวัติในตำนานได้ พ.ศ. 2511 พุ้นละ สมัยนั้นมีได้ มีสหายเกิดอยู่บริเวณนี้ นี่คือฐานทัพของสหาย ภูบ่าด่าง ตำบลนาตาล อำเภอเต่างอย และผู้ข้าปานทองคำพาชมก็ได้เกิดทันในสมัยนะ จึงได้มีหลักฐานมาเว้าประวัติของถ้ำภูบ่าด่างอันนี้ ถ้ำธาตุตาเสิน หรือว่าถ้ำป่อง มื้อนี้พาเสียงยะเสียงยาม หลานชาย พามาหลานชายมาเที่ยวถ้ำภูบ่าด่างนะ ทิวทัศน์สวยงามพี่น้องนี่ ทิวทัศน์สวยงาม หน้าผาสูง นี่ กะบ่ไกลจากทางดำเด้ จากทางดำมานี่กะบ่ไกลเด้ ย่างมานี่ ขี่มอเตอร์ไซค์มาจอดหลังถ้ำแล้วก็ย่างลงมานี่เลยพี่น้องนี่ นี่คือถ้ำสหายภูบ่าด่าง ตำบลนาตาล อำเภอเต่างอย ประวัติของหมู่นี้คือเป็นสถานที่ของสหายเพิ่นอยู่เพิ่นเซาได้แต่กี้แต่เก่านี่ หมู่นี้เป็นฐานใหญ่ของพระเจ้าได้ ผู้ข้าปานคำพาชม มื้อนี้พาหลานชายมาเที่ยว เทิงก็ไปจะมีถ้ำหน้าผาได้พุ้น ทางเทิงหน้าผาก็มีถ้ำได้ ทางเทิง คำบ่มีไม้กาดขึ้นก็ขึ้นบ่ได้ดอกถ้ำหน้าผาเนาะตลาด ครับ มันชัน ว่าง่าย เฮาขึ้นบ่ได้ดอก คำบ่มีอังกาดได้ นี่ เบิ่งแล้วก็ถ้ำนี่ก็ย่างบ่ได้เจ้าหลาน หักบ่ย่างมาได้เดี๋ยวนี้ ย่างเข้าไปลมคนผู้หนึ่งได้ หลานสิกล้าเข้าไปย่างอยู่วะข้างใน บ่กล้าเลย เนาะ บ่กล้าก็เลยไป ลุงบ่ค่อยย่างได้ มันแคบ เข้าไปฮ้อน แต่เมื่อกี้ลุงย่างเข้าไปฮ้อน ฮ้อน ฮ้อน โอ้ เอา ทำไมฮ้อนบ่นี่เนาะ เอา แต่ได้เข้าไปในในนะ ฝนสิบ่ตกบ่ ลุงเข้าไปหน่อยนึงฮ้อน เอา แต่ลุงเลยย่างออกมาได้ ลุง ฮะ ฝนสิบ่ตก เอา เอาเฮ็ดไปจักแล้ว เออ ได้ละบาด ได้หยังเจ้าหลาน อยากเจอบาด ไม่หยัง มีเท่าใดขายให้ ไม่หยัง มีเท่าใดขายซื้อให้มันเบิด ไม่หยัง เออ อยากเจอบาด จะเจอหยังอีก เห็นหยังเด้บาดเด้ เอาละเพื่อนๆ พี่ๆ น้องๆ ทุกท่านนะครับ วันนี้เสียงยาม เสียงยะ พามาถ้ำสหาย หลังจากนั่งกรรมฐานไปประมาณไม่ถึง 5 นาทีนะ ปานทองคำพาชมปลุกก่อน อาจจะประมาณครึ่งนาทีได้ ป๋าใจร้อน คิดว่าจะไม่ได้อะไรแล้ว ปรากฏว่าเดินมาเดินไปครับ เจอสองชุดครับ เต็มๆ เจออะไร นี่ตาดีร้ายตาร้ายเสียนะครับ อะไรครับ นี่ อย่างจัง โอ้ เบิ่งเด้อพี่น้องเด้อ ตาไผดีก็จังเป็นจังได้ได้ จักมันไผละมาเขียนไว้ บ่แม่น โอ้ บ่แม่นผู้ข้าลูกหลานเขียนได้ มีใครมาเขียนไว้ไม่รู้ครับ โอ้ เบิ่ง จะจะ ลุงเบิ่งนำแหน่ โอ้ ลุงก็อยากได้อยู่บ่ครับ อยากได้อยู่ ติ โอ้ มา ก็เดียวบ่หั่งแล้วสิอย่า โอ้ เบิ่งลุงเบิ่งนำแหน่ ก็เดียวบ่หั่งแล้วสิอย่า บ่อยากได้ บ่อยากมี บ่ได้เขาเขียนนั้นตัวคอมไว้บ่หรือเป็นหยัง โอ้ อันนี้บ่ อันนี้เป็นไผเด้มาเขียนไว้ อันนี้เบิ่งเอาดีๆ เด้อพี่น้องเด้อ นี่เด้อ นี่ มันเคลียร์ไผเคลียร์หยังไว้ โอ้ กล้องลุงคือชัดแท้เนาะ เออ นี่ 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 โอ้ กล้องลุงชัดแท้ เบิ่งเด้อพี่น้องเด้อ ไผเคลียร์หยังไว้นี่ เบิ่งเอา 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 ไปเอา ไปเอาเด้อ เด้อนี่ มันไผเขียนหยังไว้สามตัวตรงพี่น้องนี่ อยู่ในถ้ำ ไผว่าสาม หก หกบ่เจ้าหลาน หกตัว ว้าย หกตัวแบ่งเป็นสองกลุ่ม โอ้ แม่นบ่ เออ นี่เด้อพี่น้องเด้อ เบิ่งเอาเด้อนี่ เออ มันเป็นเลขหยังก็เบิ่งเอา เบิ่งเอาเด้อนี่ ผู้ข้าพาข้าพระชมเอามาให้เบิ่งในถ้ำในเหว ภูบ้านอ่างเลย คือจังๆ เสียงยากเสียงหยาบพุ่นเนาะนี่ นี่ล่ะ